తేపులు సాధారణం. ఈ అంటే మనం తీసుకునేప్పుడు ఆహారం మామూలుగా తేపడం అనేది కామనే. సరే, చాలామందికి మనం తీసుకునే ఆహారం బట్టి తేపులు ఎక్కువ రావడము, లేకపోతే మనం తీసుకునే కొంతమంది నీళ్లు ఇలా పట్టుకు తాగుతూ ఉంటారు, దానివల్ల వచ్చే ప్రాబ్లమ్స్ వల్ల గాలి లోపలికి వెళ్ళడం తేపులు వస్తూ ఉంటాయి. సో చాలామంది నాకు తేపులు వస్తున్నాయి తగ్గట్లేదని ఇబ్బంది పడుతుంటారు. కొంతమందికి అది జీవితాన్ని మార్చేస్తూ ఉంటుంది. ఏ విధంగా మారుస్తుంది అంటే అర్ధరాత్రి 3 గంటలకు లేచి కంటిన్యూస్గా తేపుతూ ఉండి ఒక రకంగా ఇబ్బంది పడిపోయి సంవత్సరాలు బట్టి హాస్పిటల్ చుట్టూ తిరగటము, ఎన్నో లక్షలు పెట్టి టెస్టులు చేయించుకోవటం, ఇలాంటివన్నీ జరుగుతూ ఉంటాయి. ఇది ఒకటే కాకుండా మోషన్స్ చాలామందికి అధికంగా అవుతూ ఉంటాయి. సో ఇంట్లో ఉన్నంతసేపు పర్వాలేదు, ఎందుకంటే టాయిలెట్స్ యూజ్ చేస్తూ ఉంటాం. ఎక్కడైనా బయటికి వెళ్ళాలన్నా, కార్ ఎక్కాలన్నా, లేకపోతే బస్సు ఎక్కాలన్నా మధ్యలో ఆపాల్సిన విషయం వస్తూ ఉంటుంది. చాలా మనకి ఎంత డబ్బులున్నా కానీ ఇబ్బంది పడుతూ ఉంటాం ఇలాంటి చిన్న చిన్న ప్రాబ్లమ్స్ తోటి. ఆ ఒక్క చిన్న ప్రాబ్లము కొన్ని సంవత్సరాలుగా ఒక పెద్ద మనిషిని బాధ పెడుతూ ఆయన ఏ రకంగా ఈ ప్రాబ్లమ్ని ఫేస్ చేశారు, దాంట్లో నుంచి వచ్చిన సొల్యూషన్స్ ఎలా ఉన్నాయి. ఒకసారి శ్రీనివాస్ గారు అండి, మీరు ఎక్కడి నుంచి వచ్చారండి శ్రీనివాస్ గారు? నేను ప్రకాశం జిల్లా నుంచి వచ్చానండి సార్. నేను పెద్ద హాస్పిటల్ చాలా తిరిగాను, 4 years తిరిగాను. మీ దగ్గరకు వచ్చిన తర్వాత 1 monthలోనే నాకు రికవర్ చేశారు. చిన్న హాస్పిటల్ అయినా మీ దగ్గర రావడం దేవుడిలాగా నన్ను కొలిచారు. మిమ్మల్ని ఎప్పుడు జీవితంలో మర్చిపోను నేను. అంతకుముందు ఏ రకంగా బాధపడేవాళ్ళు అండి తేపులతో? రేత్రి 2 కాడి నుంచి 4 దాకా, 12 కాడి నుంచి 2 దాకా ప్రతిరోజు 8 నుంచి 10 బిళ్ళలు వేసుకునేవాడిని. ఎప్పుడు తగ్గల. కానీ మీ దగ్గరకు వచ్చినాక నాకు 1 monthలోనే రికవర్ అయిపోయింది. ఇక్కడ రావాలని ఎందుకు అనిపించింది? మా పాప ఇక్కడ ఉంది, అక్కడ తగ్గకపోతుంటే మీది చూసి నెట్లో చూసి మీ దగ్గరికి వెళ్ళాలని చెప్పి తీసుకొని నన్ను అటు వెళ్ళేవాడిని కూడా ఇటు తీసుకొచ్చి మీ దగ్గర చేర్చి. ఓకే, రెండో పాయింట్, మీకు రక్తం కూడా తక్కువ ఉండేది, 6% ఉంది నాకు. 6%? అవును, మీ దగ్గరకు వచ్చినప్పుడు 6% ఉంది. కానీ మీరు నాకు దేవుళ్ళలాగా కనపడుతున్నారు ఇప్పుడు. చూస్తుంటే వాస్తవం చెప్తున్నా నా పరిస్థితి. ఇప్పుడు బలం కూడా వచ్చిందా? బలం 2 kgs పెరిగాను. 2 kgs పెరిగారు. ఇప్పుడు క్వాలిటీ ఆఫ్ లైఫ్ అంటే మీకు మీరు తిరగాల్సిన, అంటే మీరు చాలా బిజినెస్ మ్యాన్, అటు ఇటు చాలా ఊరు తిరుగుతూ 100 kilometers తిరగాలి రోజుకి. అబ్బా, 100 kilometers మినిమం తిరుగుతాను నేను. అప్పుడు అంతకుముందు ఇబ్బంది పడేవాడు. అసలు గుమస్తాన్ పెట్టండి 5 నెలల నుంచి 1 లక్ష రూపాయలు కాజేశాడు. 1 లక్ష రూపాయలు మిగిలినట్టు. ఇప్పుడు నేను ఇక్కడి నుంచి వెళ్ళిన తర్వాత నేనే మీ కృష్ణా జిల్లా దాకా వెళ్ళిపోయాను. నేను కృష్ణా జిల్లా వరకు వెళ్ళిపోతున్నాను. అన్ని ప్రాబ్లమ్స్ తగ్గినాయి, అన్నీ తగ్గిపోయినాయి. రేపులే రావట్లేదు. నేను ఇప్పుడు 8:30 కొనుక్కుంటే లేదు 9 కొనుక్కుంటే తెల్లారగట్ట 4 దాకా మెలకు రాదు. బాత్రూమ్ కూడా వెళ్ళాల్సింది. 5 years. 5 సంవత్సరాలు రోజు అర్ధరాత్రి లేచి రోజు నిలబడి తేపాలి. నిద్ర లేక 12 కాడి నుంచి 2 దాకా నిలబడి తేపడం అంటే ఏంటి? మళ్ళా లేచినాక పొద్దున్న 5 లేస్తే మళ్ళీ తేపులు వచ్చి. ఓకే, సో నేను చెప్పదలసింది ఏంటంటే తేపులు అనేది సర్వసాధారణం. దీంట్లో కొంతమంది ఫంక్షనల్ బర్పింగ్ అంటారు. అంటే ఏంటంటే వాళ్ళకి నిజంగా ప్రాబ్లం ఉండదు, మనసుకు సంబంధించి ప్రాబ్లమ్స్ ఉంటూ ఉంటాయి. ఈ ముందులో చెప్పినప్పుడు నిద్రలో కూడా లేస్తున్నారు అని అంటే అది నిద్రలో పడుకునేటప్పుడు మనసు పడుకుని ఉంటుంది కాబట్టి వాళ్ళల్లో ఫంక్షనల్ అనేవి ఉండవు అనమాట. అంటే మనసుకు సంబంధించినవి కాదు, నిజంగా యాక్చువల్లీ యాసిడ్ ప్రాబ్లమ్స్ వల్ల వస్తూ ఉంటుంది. సో వాటిని ఐడెంటిఫై చేసి ప్రాపర్గా ట్రీట్ చేస్తే వాళ్ళకి బెనిఫిట్స్ జరుగుతుంటాయి. ఆ ఒక్క ఉదాహరణ ఈ పేషెంట్. చాలా థ్యాంక్స్ అండి. థ్యాంక్ యూ.